드디어 시험이 끝난 라브예요. 제가 이번 시간에는 이 슬라임에다가 제가 안 쓰는 틴트를 섞어보도록 할 텐데요. 일단 안 쓴 틴트는 안 쓰는 말 그대로 안 써서 아깝진 않아요. 그래서 댓글로 아깝다는 말 자주 부탁드리고요. 얘가 문구점에서 1,000원에 샀습니다. 네, 역시 양이 적어요. 제가 입게를 안 만진 지 한 8개월 되는 것 같은데, 와, 오랜만이다, 이 느낌. 잠시만요. 근데 되게 예쁘네요. 근데 딱딱하고 소리도 그닥 안 나요. 그래서 1,000원이나 하기에는 옛날에 막 젤모 같은 거 500원이었는데 너무 비싸졌죠, 요즘. 이거 하나 넣었다고 무슨 1,000원이야. 네, 이 정도로 만지도록 할게요. 일단 반만 떼어서 넣어보도록 할게요. 이건 참고로 물방울 워터밤 그 어디거지? 기억이 안 나는데 아무튼 어디건데 하여간 이 정도로 되게 예뻐요. 쨍하죠? 제 틴트 소개 영상이 있을 거예요. 이 정도 남았네요. 원래 예쁘게 해서 넣어보도록 할게요. 이렇게 됐는데 더 안 나와요. 근데 더 파면 나올 것 같긴 한데 자, 섞어보도록 합시다. 어떻게 손에 다 묻었다. 완전 치같아. 다 섞어오도록 할게요. 근데 여기가 더 더러워지고 제 손도 다 더러워져서 일단 씻고 오도록 할게요. 네, 이렇게 다 닦고 왔는데 이렇게 착색이 됐어요. 네, 색이 너무 예쁘죠. 이거 딱 색이 제 입술에 올렸던 색이랑 같은 색인 것 같아요. 뭔 소리지? 너무 예쁩니다. 꽃 장미꽃. 근데 이렇게 보니까 약간 금빛도 좋은 것 같고 주황주황 색감이 예쁩니다. 근데 여기에는 또 이니스프리 물 틴트를 넣을 건데요. 요즘 제가 이런 틴트를 안 쓰는 이유가 약간 매트한 거에 빠져서 필요가 없더라고요. 근데 이게 왜 안 떨어지지? 그냥 다 부어버릴게요. 네, 물에 넣으려고요. 여러분, 물이 안 들어가요. 그냥 넣을게. 물이 나오네. 어차피 안 쓸 거라 상관이 없어요. 이게 작년 8월달에 사서 6개월은 더 지났는데 색도 많이 안 됐거든요. 다 넣고 올게요. 네, 지금 엄청난 노가다 중입니다. 힘들어. 그래도 많이 갔어요. 네, 이렇게 다 썼어요. 뭔가 뿌듯해. 얘네는 열심히 섞었어요. 할게요. 완전 진해 보이죠? 신기하다. 너무 신기합니다. 여러분 망했어요. 다 녹아버린. 네, 이렇게 부었는데 녹았습니다. 와, 이게 딱 넣고 얘랑 섞어주면 괜찮겠죠? 와, 네, 이렇게 되었고요. 완벽합니다. 색은.